첫째, 재치기를 많이 한다 하는 거는 배타 정신, 남을 미워하고 남을 헐뜯고 남에게 사사건건이 이해를 가는 사람한테는 그런 자꾸 재치기 하는 그런 나쁜 버릇이 있어. 그건 자기 성격을 하고 치면 야구는 안 돼요. 또 그렇고 그 습성은 어디서 오느냐 하면은 남을 자꾸 비방하고 헐뜯고 남의 허물을 자꾸 보려고 하는 사람, 그걸 배타건성이라 이래요. 그런 사람은 자기도 모르게 재치기가 잘 나와요. 그래 또 본래 재치기가 남이 하면 그 자기도 모르게 무심히 따라하는 이유가 거기 있어. 같은 성격을 가지기 때문에. 남이 재치기하고 남이 하품하면 자기도 하품하거든. 그건 같은 속성을 가지고 그래요. 주ገብ이 있어. 주ገብ을 조그만 잼 어디 물에 따뜻한 물에 타가지고 그걸 코로 마셔서 입으로 뱉으면은 아침 저녁으로 한 번쯤 끓여 하면 얼마나 괜찮아요.